ลูกป่านนี้แทบบ่มียามว่าง หาสตางค์รับจ้างเพิ่น อดทนไปซะเกิน ต้องเดินไปข้างหน้า เป็นการท่าว่าแกร่งพอ เว้าให้มันจ่อๆ คิดต่อพ่อของหลาน ความต้องการอยากของมูล แม่นว่าสูนกะทนไหว ลางเทื่อหลานสาวหาย ต้องฝืนใจในหน้าที่ เคยลอยหยิกลงตี หาวิธีคู่ไว้ บ่มีให้เรื่องเผย บุญทรงเอ๋ย เจ้าฮู้จักอีเจ้ยน้อยไปตัว อยากหัวหลาย ถ้าจนเมียเขาตาย เว้าบ่อายดินฟ้า มื้อต่อไปภายหน้า สิบ่รอวาสนาลิขิตฟ้าอย่ามาเกี่ยว สู้ชีวิตผู้เดียวเป็นกำพร้อยกำพร้ายามใจลากระชาดไฟ มื้อนี้อดเปรี้ยวไว้ล้างท้องใส่ถ้ากินหวาน ทอดสะพานหัวใจยื่นไปให้เขาก้าว อดีตเคยใจลาว เสียแฟนให้น้องสาว จั่งใดฟ้าวมาตายก่อน ขอให้น้องพักผ่อน ตายตาหลับอย่าเดือดร้อน โจก่อนไว้ ใส่นิทานให้นี่น้อง ผู้ข้านี่ชื่อสุปานี มีน้องสาวชื่อว่าไอแก้ว มาอาศัยอยู่เฮือนน้องสาว แต่ว่าน้องสาวผัดมาตายหนีจาก ฝากแต่ลูกสาวไว้ให้ผู้ข้าเลี้ยงผู้หนึ่ง ตอนนี้ก็ใหญ่เป็นสาวเจินเทินแล้วล่ะ 20 ปี พวมเป็นสาวพวมได้แยงกันยังว่า ที่อดทนอยู่เฮือนหลังนี้ บ่หนีไปไสก็ย้อนว่ามีแนวคิดต่อซั่นเด้แม่ คือต่อน้องเขย มักน้องเขย มักหน้าบุญทรง แต่ว่าลาวก็บ่ชายตามามองผู้ข้าดอก หรือแม่นบ่งามหม่องใดน้อ ก็คือว่าไคแหน่อยู่นะ แต่ว่าก็สิอดทนอยู่เฮือนหลังนี้ล่ะ หาเทื่อลาวใจอ่อน แนวเฮ็ดอีหยังดูแลทุกสิ่งทุกอย่าง ลูกเต้าก็เลี้ยงให้จนว่าเป็นสาวเนาะ ตั้งแต่ว่าตั้งแต่อันได้คนงานมาใหม่นี่ติ หน้าบุญทรงลาวเปลี่ยนไป เขาเคยมากินเทิงเฮือนก็บ่มา เฮ็ดไว้ก็มีแต่แมงวันมาเจาะ พุ้นน่ะไปคุกโตอยู่เฮือนคนงาน มันเป็นจั่งใดน้อ มันคือต่างแท้หือ อีนางสีเฮียมแม่ป้าเอ็นไปไสคือบ่มาให้ปรึกษาแน่น้อ ไปล่ะไปยัง แม่ป้ามึงจ่มหยัง เปิดประตูให้ป้า ให้เกียรติทรงผมป้า โอ้ย แม่ป้ากับหลานว่าแม่นธิดาแพรวาตกรอบฮะนี่ ให้แม่ป้านั่นล่ะตกรอบผู้เดียว แม่นอีหลีนั่นล่ะ แม่นจ่มหยังแม่ป้าเจ้ย เอ้ย สมาเอิ้นเจ้ยบาดนี้ โอ้ กูอายคนเด้ เอิ้นสุปานีซั่นตัวแม่ป้าเอ็น โอ้ เปลี่ยนแล้ว เปลี่ยนแล้ว เฮ้ย แม่ป้าเอ็นก็เปลี่ยนคือกัน เปลี่ยนเป็นอีหยัง หม่อมป้าเอ็นศรีศิวะบวรวัฒนาลีลาเลิศสุรกุล ณ กาฬสินธุ์ผู้เลอโฉม โอ้ย ไผสิไปจำได้ ชื่อหยังมาสิยาวกะด้อกะเดี้ยแท้ บ่ว่าแล้ว กูปักชื่อเขาโรงเรียน ปักตะหนาเอิกจนฮอดขี้ตะแล่พู้นแล้ว กะซ่างเจ้าแหล้ว บ่เอิ้นดอก เอิ้นบ่ได้ดอก แม่นจ่มหยังเดี๋ยวนี้แม่ป้า อันอีหล่า อันแม่ป้าจ่มแวะๆ อยู่นี่กะย้อนเรื่องพ่อของโตนั่น หน้าบุญทรงนั่นแหม ลาวคือต่างเก่าต่างหลังแท้หือ ข้อยก็ว่าข้อยเฮ็ดกับข้าวแซ่บอยู่เด้ เฮ็ดปานใดลาวก็บ่มากินจักเทื่อ บ่แม่นมึงบ่ใส่ซอสฝาหอยตาเด็กสมบูรณ์ติ ซอสฝาเขียว ติ เออ กับซอสหอยนางรม เอาคนละซอสตินี่ คนละอัน เฮ็ดแซ่บโพดดอก บ่มากิน จนใกล้สิปิดวง กูทันได้ฮู้จักอยู่ว่ามีซอสสองขวด เออ ระวังไว้เจ้า ระวังไว้ โอ้ย แม่ป้า ไปเครียดให้คุณป๋าเฮ็ดหยังก่อเดี๋ยวนี้ เว้ย ก็ยังว่าลาวสร้างตึกคนงานใหม่ แล้วก็รับคนงานไว้หลาย งานคือเงิน แม่น เงินคืองาน ฮู้จักติ หาเว้าพื้นเจ้านาย มันบ่แม่นแนว งานแฮง หลาย เงินก็แฮงดีตัวแม่ป้า แม่นบ่อีหล่า แม่ป้าเข้าใจอยู่เรื่องงาน แต่ว่าเรื่องเงินนี่แหม สิให้คนอื่นมาจับมาบ่ายนำบ่ได้เด้แม่ป้าเอ็น มันต้องสีเฮียมผู้เดียว อีหล่านี่ก็ต้องไปเฮ็ดการเฮ็ดงานซอย ให้ผู้อื่นระบาย หมู่ตูปึกคณิต โอ้ย มันบ่ได้ดอก เงินเฮาก็ต้องเป็นเงินเฮา มันสิไปให้ผู้อื่นจับ มันเป็นไปบ่ได้เด้อีหล่า อีหล่าต้องเรียนรู้นำพ่อเจ้าเด้ลูก พ่อเจ้าก็ เป็นพากันจ่มหยังกัน ป้ากับหลานก็ได้ โอป้าเอ็นศรีขอคารวะท่านบุญทรงผู้เกรียงไกร ความสุขจงมีแก่เจ้าเอ็นศรี บ่ได้เว้าหยังให้ไผเด้อ วังหัน ใส่ล่ะลูกสาวหล่าข่อย พุ้นน่ะ หัวกะฮับมาแต่โรงเรียนพุ้นน่ะ เบิ่งสูทมันใส่ไปโรงเรียนแน่ ข้าแต่เฮ็ดการเฮ็ดงาน บ่ฮู้จักสนใจลูกสนใจเต้าเด้อเดี๋ยวนี้เนาะแม่ป้า โอ้ย ลูกหล่าพ่อ อย่าใส่เครียดให้พ่อเถาะ ตอนนี้พาพ่อนี่งานยุ่งยุ่ง พ่อเฮ็ดทุกสิ่งทุกอย่างนี่ก็เพื่อลูกนี่ลูก ห ค่ะ สีเฮียมเว้าเล่นซื่อๆ คุณป๋ากะสิอย่าน้อยใจหลาย ว่าแต่คุณป๋าน่ะ เอาเงินใส่ในบัญชีสีเฮียมก็พอแล้วเนาะ เรื่องเงินเรื่องทองนี่บ่ยาก พ่อจัดการให้เรียบร้อย ที่พ่อเฮ็ดงานนี่แต่ว่าก็ไคแน่ดอก ฮะ มีคนซอยเบาตีนเบาแฮงอยู่ นี่ ทองผานี่ ให้ฮู้จักกันไว้ หน้าตาดีบ่พอ นิสัยเทิงเก่ง ไปเก็บเงินดอกหม่องใดได้หม่องหั้นก็ได้ ทองผานี่ล่ะซอยพ่อลูก เอ้ย หน้าบุญส่ง เจ้ามาสิเว้าเอาหน้าคักแท้ หน้าจั่งซี้หั้นบ่สิไปเก็บหนี้เก็บสินเป็นน่ะ อุ้ย ข้อยว่าเห็นหน้าลูกนี่แล้วแล่นหนีบ่จักนี่แหม เอ้า มึงคนนี่มึงภายนอกตัวป้า อิหยังเกาะ มึงคนนี่มึงภายนอก อย่าสำนึกอัน อย่าเบิ่ง เออ หยัง เบิ่งภายใน เบิ่งภายใน อย่าเบิ่งภาย เฮ้ย ข้อยก็อยากเบิ่ง เบิ่งที่ผลงาน เบิ่งที่ผลงานแม่นบ่ แม่นๆ เออ ให้ข้อยเห็นผลงานซะก่อนข้อยจั่งสิเชื่อ แค่คำเว้าของเจ้าน่ะข้อยบ่เชื่อดอกเด้อหน้าบุญส่ง แล้วข้อยมีแนวสิเว้ากับทองผาแหน่ ทองผา ตั้งแต่โตขึ้นเฮือนหลังนี้มาแม่ป้าบ่เคยได้เว้ากับโตจักเทื่อ แม่ป้ามีแนวห่วงแนวสิสั่งโตอยู่เด้อ โดยเฉพาะคุณหนูสีเฮียม ฐานะโตเป็นคนใช้ให้เจียมโตเจียมใจเอาไว้ก็ดีอยู่ คบเป็นเพื่อนเป็นหมู่ดูแลกันฉันบ่ห้ามตามแท้แต่พอเธอ แต่อนาคตต่อไปอย่าสิได้เพ้อเจ้อละเมอคิดฝันหวาน หลานสีเฮียมเป็นนายหญิงเรื่องจริงให้จำไว้ เข้าใจบ่ล่ะทองผา เฮือนหลังนี้แฮ่งบ่มีผู้ชายเข้ามาใกล้จักเทื่อ ข้อยคิดยากอยู่เด้ เข้าใจอยู่ครับแม่ป้า ผู้ใดเป็นนายผู้ใดเป็นไพร่ผมสิจำใส่ใจไว้ดอกครับ เอา เซาๆ ซะ อย่าสะเว้าแต่เรื่องซีเรียสเถาะป้า ข้อยแฮ่งเมื่อยแฮ่งล้านี่ มีแนวให้ข้อยกินบ่ ข้อยหิวข้าวแฮงๆ เดี๋ยวนี้ มันบ่อึดดอกหน้าบุญส่ง เจ้าอยากกินอีหยัง หอยแครงหอยคางข้อยก็เตรียมไว้ให้ อันแนวเป็ดข้อยก็มีให้เจ้าคือกันเด้นา ถืกใจข้อยแท้ป้า แม่นอีหลีติ ไปซั่นไปเฮา ไปฟ้าว ๆ ไปพุ้น เอาไปหาซงกาแฟนกน้อยพุ้นสู่กันกิน อีหล่ามึงอย่าใกล้เขาเด้อลูก นั่นนึกว่าสิลืมหลานอีกล่ะ ไป หน้าบุญส่งสิจัดการหน้าบุญส่ง กูก็จะมางึดแม่ยายนกคักแต่ เฮ็ดกาแฟกับหมอลำใส่กัน แนวมันถืกกันตัวนั้น พุ้น เว้าพื้นใส่ไมค์อีก กินมื้อละ 10 กล่องก็บ่แจ้ง กูนี่บ่หัวโบราณคือแม่ป้านี่มึงดอก แม่ป้าสิพามึงเล่นบ่าวใส่สงกรานต์ เล่นบ่าวทางใดเดี๋ยวนี้ นั่น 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 สูงขาวยาวอาดลาดพุ้นตัว อีหยังก่อยาว หูมันยาว กูบ่กล้าว่าหูมันเติง ซุมื้อนี่สมัย ซุมื้อนี่สมัยจรวด คันบ่สวดลวดบ่ได้มักง่ายเด้อผัว สอนหลานบ่เดี๋ยวนี้ แล่นตำเอาคือปอบเนี่ย นี่ เบิ่งแม่ป้าสิเล่นบ่าวให้เบิ่ง ไปเป็นตัวอย่างให้สีเฮียมเบิ่งนะ จ่ายผญาใส่คือสมัยตาพ่อตาแม่เฮาพุ้นตัว กะคอง ว่าจั่งใดครับ โอ้ย แม่ป้าอีหยังก่อ ตายผมกูมุ่นเบิด เป็นกูเว้านำคนรอกูแล่นตำรถโลด จักเป็นจั่งใด โอ้น้ออ้ายเอ๋ย เจ้าผู้เตี้ยต่ำม่ำ โตต่ำหมาเลียหำ คือว่าไปจั่งซั่น ว่าจั่งซั่นล่ะบัด ไผอยากเอาไปนอนนำ ย้านได้ง่อยคันไดเดานั่นดอกอ้าย โอ้ย โอ้ย แม่ป้า ไปจีบผู้บ่าวจั่งซั่นเขาเจ้า ต่อไปเป็นการถาม เขาเอิ้นว่าออย อะไรเอ่ย ใหญ่ยาวขนเยอะ เจ้าของว่าแม่นหยังเอา อีหยังเนาะบาดนี้ กูเขิน เจ้าบ่มีอันช้อยให้ข้อยเลือกบ่แม่ป้า ไม่บอกปล่อยให้ทวยเอา เออ บาดนี้ ข้อยว่า ใหญ่ยาวขนเยอะ รถพ่วงแก่อ้อย บักห่ามึง มาคิดไปหยังเลิกแท้ มันทั้งใหญ่ทั้งยาวทั้งขนอ้อยได้เยอะ ข้อยก็ว่าแม่นนั่น แม่ป้าสิเปิดโอกาสให้เล่นหลานสาวแม่ป้า เล่นหลานสาว เออ งามคือนางมัดซี่นี่ เว้าเอาเด้อ แม่ป้าไปเขียนคิ้วใหม่ก่อน กูนอนอู่คิ้วกูลึบ ติดไปเด้อหัวนั่น จ้า จ้า อ้ายทองผา อย่าไปสนใจแม่ป้าเอนเด้อ ลาวเป็นบ้า บ่เป็นหยังดอกครับ เอา กูเป็นบ้าติ เอา ก็ย้อนกูคิดอยากลงทงลงทาหาสีงัวสีควายล่ะแม่นี่ แม่ป้าสุปานี่คือกัน แล้วก็ฮ้ายไปจั่งซั่นนั่นล่ะ ที่แท้ลาวน่ะ เป็นคนใจดีคือหยังนี่ อ้ายบ่ต้องไปย้านเด้อ ส่วนเรื่องการเรื่องงานนั่นน่ะ คันอ้ายบ่เข้าใจอีหยังก็มาถามสีเฮียมได้นั่นล่ะ ขึ้นมาเทิงเฮือนใหญ่เฮานี่ล่ะ บ่ต้องย้านดอก คนกันเองบ่ต้องเกรงใจกัน แค่คุณหนูเว้านำส่ำนี้ผมก็ดีใจพอแฮงแล้วล่ะครับ คุณหนู เว้าซื่อๆ มือบ่ต้องบายก็ได้ดอก เขาแฮงอยากอายอยู่ เอา แต่ว่า บ่ต้องเว้าเรื่องการเรื่องงานก็ได้ดอก เว้าเรื่องอื่นก็ได้ สีเฮียมก็บ่ได้ว่าเด้ล่ะ เรื่องหยังครับ ก็ว่าแต่คุณหนู คือทรงผู้ดีผู้ใคร่อยู่ครับ คือสิผู้บ่าวมาจีบหลายเนาะ ผู้บ่าวทางใดเดี๋ยวนี้ บ่มีดอก ก็สิมีอยู่หั่นแหล้ว อ้ายก็ฮู้อยู่ว่าคุณป๋าน่ะ มักฮ้ายสีเฮียมคือหยังนี่ ฮอดก็บ่มีผู้บ่าวมาจีบ บอกให้ฮู้ไว้ก่อน บัดห่าสิมาจีบซั่นดอก ว่าสิจีบอยู่เว้ย อ้ายทองผา น้องก็แค่ถามเล่น อ้ายกังวลจนหน้าลา ความสง่าอ่อนน้อมอ้ายมีพร้อมถ่อมโต สมความพ่อเว้าโม้โอ้อวดโมหาร อ้ายทำงานจัดการเอกสารบ่บกพร่อง เป็นเลขาประจำห้อง ด้านเรื่องราวข่าวกรอง สีเฮียมน้องต้องแพ้พี่ รับผิดชอบหน้าที่ เป็นบุคคลที่ต้องห้ามตามแท้แต่ได้ยิน คุณหนูเอ๋ย ปากคนมันเว้าปิ้น ลิ้นยาวกว่าสบกา หาแต่แนวมาโสเรื่องราวชาวบ้าน ผมทำดีบ่มีย้าน เฮ็ดการงานในหน้าที่ หล่าเฮียมเอ๋ย จ๋า ไผสิเว้าพื้นที่ สร้างเขาติอย่ายึดมั่น สำคัญนั้นอยู่ที่ใจ เอ๋ย คุณหนูเอ๋ย มื้อนี้อ้ายก็เฮ็ดงานมาเมื่อยแล้วเนาะ สีเฮียมอยากไปกินข้าวอยู่ห้างแหม ไปกินข้าวอยู่ห้างบ่ครับ แม่น ลักไปกันสองคนเนาะ ไปห้าง เอ้า ล่ะ ให้แม่ป้าไปนำแน่ ไปชุดนี้นี่นะ เฮ้ย กูคิดอยากไปห้าง ตามกระแสใส่ชุดไทยไปห้าง เออ กูคิดอยากกินแฟซ่าแม่นาง แม่นหยังแฟซ่า อันซุมเป็นถาดนั่นแม่ลูก โอ้ย อันซุมเป็นถาดน่ะ เขาเอิ้นพิซซ่าเด้อแม่ป้า อันแฟซ่าน่ะมันคือยาสระผมจ้ะ แม่มึงนี่เป็น อย่าเป็นกูตดเป็นฟองตัวซั่นนะ กูสิไปแก้แค้นอีแม่ค้าขายก๋วยเตี๋ยวกับพ้องนั่น แม่นหยังอีก ว้าย หาก่อนกูไปสั่งก๋วยเตี๋ยวอย่าเป็นได้ตีกัน กินก๋วยเตี๋ยวทั้งฮ้อนทั้งเผ็ด กูก็เหลียวหาของหวาน เหลียวหาคาราซองก็บ่มี เหลียวหาน้ำแข็งฝนก็บ่มี โอ้ย น้ำแข็งฝนพะนะ กาฬสินธุ์มีแต่หาเอาจังสิ กูก็เหลียวเห็นแต่ป้าย เย็นตาโฟ ว่าซั่น ป๊าด มันต้องเป็นหวานเย็น แล้วมันต้องทั้งเย็นทั้งโฟซะเด้ กูคิดว่า กูก็สั่งแล้วเหรอ แม่ค้าเย็นตาโฟอีกสอง กูย้านมันถ้วยน้อย อย่าบอกเด้อว่ากินเบิดทั้งสอง ว้าย นั่นน่ะ บ่ทันโดนถือเบอร์พี่เบิร์น เบอร์พี่เบิร์นมาเสิร์ฟ ใครสั่งก๋วยเตี๋ยวแดง กูก็ถาม กูฮอดก็ฮู้ว่าเย็นตาโฟแม่นมาม่าสีชมพู กินมาม่ากับก๋วยเตี๋ยวสามถ้วยไปก็บ่เป็น โอ้ย บ่เป็นตาให้ไปไสมาไสนำตัวซั่น แม่นเป็นตาอยากอายคนให้ ไปป้าไปเปลี่ยนชุดใหม่ก่อน กูย้านมันของบันไดเลื่อน ไอ้ทองผา ป้าป้าเฮาเฝ้า พากันไปสองคนนี่ล่ะ ก็ถามที่ร้านก็คงไม่มา ก็ไม่ต้องมาไม่ว่าอะไร เขาอยากมาหาแฟนเขาไง แฟนเธอคนไหนเคยเป็นแฟนเธอ ชาติที่แล้วเราคงจะแคล้วคลาดกัน ปัจจุบันสวรรค์ฉันจึงเมตตา ให้เรามาพบประสบรักประจับตา โอ้นั่นนั่นลาเทวดาเป็นใจ โอ้อย่ามามั่วอย่าทำตัวมั่วนิ่ม อย่ามายิ้มทำแววตามีเลศนัย ไม่ทันปิ๊งรักกับเธอเขาตอนไหน จะเยอะมากมายเอาไว้ไฟจริงๆ ก็จริงละเธอ จริงๆ ใจไม่ไกลกานะเออ เธอเธอเธอเชื่อใจฉันสิ ที่ตามเธอมาตั้งแต่ชาติที่แล้ว โอ้ไม่อยากกินแห้วอีกแล้วในชาตินี้ โอ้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 ว่าทั้งปีไม่น้อยหน่อยพี่ นี่เราเพิ่งรู้จักกัน แต่ฉันสนิทกันตอนไหน ก็ถ้าไม่รักก็คงไม่มา ก็ไม่ต้องมาไม่ว่าอะไร เขาอยากมาหาแฟนเขาไง แฟนเธอคนไหนเคยเป็นแฟนเธอ เกิดมาเพื่อเป็น จะเสีย โอ้ น้องเอ๋ย พี่ยังคิดเชยเธอคอยแม่มาสู่ขอ ให้พ่อมาทาบทามคนงาม น้องสาวพี่ขอติดตาม เชื่อได้ไหมน้ำคำว่าชอบช้ำ แต่ถ้าจริงใจก็ต้องใช้เวลา ติดตามเธอมาตั้งแต่ชาติที่แล้ว โอ้ ไม่อยากกินแห้วอีกแล้วในชาตินี้ โอ้ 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 ว่าสักที น้อยๆ หน่อยพี่ นี่เราเพิ่งรู้จักกัน ไปทันสนิทกันตอนไหน ก็ถ้าไม่รักก็คงไม่มา ก็ไม่ต้องมาไม่ว่าอะไร เขาอยากมาหาแฟนเขาไง แฟนเธอคนไหนเคยเป็นแฟนเธอ เกิดมาเพื่อเป็นเนื้อคู่กับเธอ จะผ่านพบเจอกับเธอทุกชาติไป หากรักแท้ฮักกันแน่มาวัดใจ ถึงว่าบางทีมันอาจจะมีก็ได้ ใครก็ไป จริงๆ ใจไม่ไกลกันนะเออ เธอเชื่อใจเธอสิ จะรักเธอทุกชาติไป ฮักแล้วก็อย่าเฮ็ดให้อกหักเด้อล่ะ เดี๋ยวสิเกิดการรวมพลคนอกหักเกิดขึ้น บ่รับรองเด้ ผู้ดีบ่ดีบ่กล้าเฮ็ดให้อกหักดอก ตัดถิ่มเลยเด้ ตัดหยังถิ่ม ตัดเลือดค่ะ โอ้โห ยินดีต้อนรับคนที่อกหัก คนที่เจ็บหนัก ขอเชิญทางนี้ มูลนิธิช่วยเหลือบุรุษและสตรี ที่โดนข่มเหงทางใจ เป็นสมาคมคนที่อกหัก คนที่เสียหลักมาพักใจกาย ดูพลพรรคนักรักที่โดนทำร้าย เจ็บช้ำหัวใจไม่มีใครเอา อันไหนขอเสียงคนที่อกหัก ใครช้ำรักใครที่ปวดร้าว มาแสดงออกกันเถอะเรา และชดความเศร้า อ้าว ซอรี่นะ ปีดสั่นปีดแงก ปลายคอแปรเปียก น้ำมันไหลถึงตา ออดออดออดแอดแซดจริงๆ ว่ามีคนเจ้าชู้ลันลา โอ้ มาบานาเปนาเปนาบาอาบานาเปนาเปนาบาอาบานาเปนาเปนาบาอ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 า โอ้ มาบานาเปนาเปนาบาอาบานาเปนาเปนาบาอาบานาเปนาเปนาบา แจ้งคนหลายใจ เรามาต่อต้านคนที่ไม่ดี สตรอเบอร์และสตรอเบอรี่ที่ทำกันได้ คือสัญลักษณ์ของคนอกหักออกไป เป็นเครื่องหมายของเรา อันไหนขอเสียงคนที่อกหัก ใครช้ำรักใครที่ปวดร้าว มาแสดงออกกันเถอะเรา และชดความเศร้า อ้าว ซอรี่นะ ปีดสั่นปีดแงก ปลายคอแปรเปียก น้ำมันไหลถึงตา ออดออดออดแอดแซดจริงๆ ว่ามีคนเจ้าชู้ลันลา ปีดสั่นปีดแงก ปลายคอแปรเปียก น้ำมันไหลถึงตา ออดออดออดแอดแซดจริงๆ ว่ามีคนเจ้าชู้ลันลา